นะ กิตติชัยเนาะ หลายๆ คนนะ อี่ป้ออี่แม่ ได้ตั๊กตายกั๋นไปพ่องเนาะ ตังอันส่วนมากจะเอาปันฟังตังสถานี FM เนาะ ตังเฟซบุ๊กไลฟ์ ตี้อี่ป้ออี่แม่ว่าคลื่นเถิงอี่แม่ก็ฟอย้อนหลังนะ พระอาจ๋ารย์ เอาไปเปิดหื้อคนเฒ่าฟอ เอ๊ะ เปิ้นก็ว่า โอ้ เนี่ย กาเสน่ห์กาหลง เอ๊ะนะ โอ้ หน้ามนต์อย่างเขียงน้อยนี่ เอ๊ะ เปิ้นว่านะ ก็มีก๋านฝากบุญมานะ อี่ป้ออี่แม่เนาะ ตังพระอาจ๋ารย์ตุ๊ลุงไอ้เนาะว่า หื้อพระอาจ๋ารย์ประกาศเจิญชวนทำบุญกำเนิด เรียนเจิญทำบุญร่วมพิธีฉลองสัญญาบัตรพัดยศเจ้าคณะตำบลจั๊นเอก พิธีสืบจะต๋าหลวงแบบล้านนาของพระครูภูริปัญญาวัฒน์พิภพวิภโล เจ้าคณะตำบลปงแสนทอง เขต 2 เจ้าอาวาสวัดแม่เกยในวันตี้ 27 นะ เปิ้นไปฮับพัดกั๋นตี้เจียงใหม่ วันตี้ 28 เปิ้นมีก๋านฉลอง อี่ป้ออี่แม่ไปร่วมก๋านร่วมงานกั๋นได้เน่อ ตั้งแต่เวลา 5 นาฬิกา พระครูออกจากเดินตางไปตี้ฮับสัญญาบัตรเนาะ แล้วก็ขนาดวันตี้ 27 ก็คงตี้วันตี้ 28 ก็จะต่อมาแหมมีงานแหมเนาะ คงมาประมาณทุ่ม 2 ทุ่มเนี่ย เปิ้นก็จะมีก๋านถวายเครื่องสักการะต่างๆ อี่ป้ออี่แม่ ถ้าจะไปร่วมงานกั๋นกับวันตี้ 28 เนาะ มีงานสืบจะต๋า มีจ้อย มีซอต่างๆ เนาะ จุดธูปเตียนบูชาพระรัตนตรัย พระสงฆ์พระเจ้าจ๋ำนวน 108 รูปเนาะ เจริญพุทธมนต์สืบจะต๋าหลวง หื้อพระครู หลวงพ่อพระครูภูริปัญญาวัฒน์ เจ้าคณะตำบลปงแสนทอง เขต 2 อี่ป้ออี่แม่ตี้ใก้ๆ ก็ไปกั๋นเนาะ อาตมาภาพก็ไปเหมือนกั๋นนะ อาตมาภาพก็จะไปเหมือนกั๋นวันตี้ 28 แล้ววันตี้ 29 ก็จะไปวัดขวงบ่วง อำเภอแม่เมาะเนาะ วัดของตุ๊อาวอันหยังฮู้เปิ้นนิมนต์ไปคืนขอบคืนขันหื้อกำ จะไปมนต์อ้อ จะไปเปิด ไปโยงขันหลวงหื้อเปิ้น อี่ป้ออี่แม่ไปตังเขตแม่เมาะ ตังนาสัก นาแจ้เนาะ ตังนาสัก นาแจ้ หรือว่าตังบ้านอะหยังตังในปู้นนะ ตังตำบลอะหยังตังปงปิน ตังสมปาดเนี่ยนะฮะ ได้ยินเสียงประจ๋ำ คนใดจะไปก็ไปร่วมงานบุญได้เนาะ จะไปกิ๋นอ้อผญา ไปเสริม อย่างข้าพเจ้าเสริมโหราจะต๋า เสริมดวง เสริมหยัง อาตมาภาพจะไปคืนขอบคืนขัน แล้วก็จะไปอันนี้หื้อตวยเนาะ ไปทำพิธีหื้อตวย ก็จะได้ไปปะไปปบกั๋นเนาะ อี่ป้ออี่แม่ สองสามงานเนาะ อ๋อ หลายอย่างเนาะ อันหยังนี่พระครูปลัด อันหยังก็ ถ้าจะเปิ้นฟังรายก๋านอยู่จ้ะ พระครูปลัด เนี่ยก็ กิตตะชยาเนาะ วัดขวงม่วงเนาะ นี่นะ เปิ้นตั๊กมาพอดี ถ้าจะฟังรายก๋านพอดี ถ้าจะไปปะไปปบกั๋นเนาะ อี่ป้ออี่แม่เนาะ วันตี้ 29 เวลา 9 โมง อาตมาภาพจะไปคืนขอบคืนขันหื้อ เอามาอู้เถิงรายก๋านของเฮา อี่ป้ออี่แม่เนาะ เรื่องเจ้าโปลาบ่าวน้อย เจ้าโปลาบ่าวน้อยก็มาเถิงผูกตี้สี่เนาะ เป๋นบทค่าวอาตมาประพันธ์ วันนี้ก็ได้แจกบทประพันธ์ก๋านฮ้องขวัญ ตังใดเปิ้นก็มานิมนต์พระอาจ๋ารย์ไปฮ้องขวัญนักศึกษากำเนาะ ไปฮ้องขวัญนักเรียนกำเนาะ จบก็ดี ปฐมนิเทศก็ดี ปัจฉิมนิเทศก็ดี อาตมาภาพเนี่ย ส่วนมากจะได้ไปฮ้องขวัญหลายตี้หลายตัง ก็เลยลิขิตพิสมัยขึ้นมาแหมใหม่เนาะ เอาได้เอาลงเฟซบุ๊กเนาะ พระอาจ๋ารย์ หรือว่าป้อน้อยป้อหนานตี้บ่หันก็ก๊อปไปได้เนาะ ก็หื้อเครดิตเหียน้อยว่าอาจ๋ารย์ประพันธ์ของอาจ๋ารย์เสน่ห์กาหลงเนาะ ก็จัดม่วนอันนั้นนั้น เล่าไปเล่ามาฮ้องขวัญ มันมีหลายอย่างเนาะ อี่ป้ออี่แม่เนาะ ฮ้องขวัญ เล่าขวัญ สู่ขวัญ เนาะ ว่าไปได้ต๋ามดี ก็เล่าขวัญเนาะ เอาเรื่องเจ้าโปลาบ่าวน้อย อี่ป้ออี่แม่ วันนั้นเฮาฟังกั๋นมาเถิงต๋อนตี้ว่าเจ้าโปลาหลงแพะหลงป่าไปขอกิ๋นข้าวกับละอ่อนเลี้ยงควายตวยกั๋น โอ้ ละอ่อนน่ะก็ใจ๋ดี ใจ๋บาน เอาข้าวหื้อกิ๋น แล้วไปปะใส่แม่เศรษฐีมาหันว่า ละอ่อนคนนี้ตี้ไหน ป้อค่ำป้อมืดบ่เข้าบ้านเข้าจอง โอ้ ลูกใผหลานใผตังใดลาเหย ลูกเหย ย่ำเข้าบ้านเข้าจอง ไห้ เจ้าโปลาก็ไห้ว่า โอ้ ผมนี่ตุ๊กข์ ป้อเอามาป่อย ยายเหย แล้วก็ดุบุหุป่าออกมาเนี่ย ดำดอนซ้อนป่าออกมา มีคนเฒ่าจี้ว่ามาตางนี้เต๊อะ จะได้โจคได้ลาภ จะได้คนอุปถัมภ์ค้ำชู ผมก็สดมา ไปปะใส่ละอ่อนเลี้ยงควาย 100 ปลายกว่าคน ดู เปิ้นก็เอาข้าวหื้อกิ๋นคนน้อยคนน้อย เปิ้นก็ไปเลี้ยงควาย แม่เศรษฐีหันแล้วก็ไห้เล่าเก๊าหื้อฟัง เอ้า ว่าเนี่ยเอามาป่อยปุ๊บ มีน้องตวยคนจื้อว่าน้องจันตา เสือก็เอาไปขบไปกิ๋นเหีย เหลือก็ผมคนเดียวเนี่ย เสื้อผ้าบ่มีใส่ มีก้าฮอยไหม้ฮอยม่าน ไม้เค็ด ไม้หนามจ่องผ้านี่ปุดหมด ก็มาสังเวช แม่เศรษฐีก็มาไห้ โอ้ เจ้าแม่นายแม่ เฮ้ มาอยู่ตวยยาย ยายจะเลี้ยงจะดูเอา ยายนี่มีลูกเน่อลูกเน่อ เอาไปหื้อป้อเศรษฐี เอาไปอู้กั๋น โอ้ ย่านี่ไปปาลูกใผหลานใผมา เดี๋ยวจะโดนพรากผู้เยาว์นะนี่นะ เอี้ย โอ้ ป้อมึงฟังก่อนก่า เอี้ย นี่มันเป๋นละอ่อนตี้เปิ้นเอามาทิ้งมาขว้าง เฮามาอุปการะ ข้าตึงฝันนั่นโล ฝันว่าจ๊างอาน้อยมาขอกิ๋นนมน่ะก่า เออ เป๋นว่าได้แต๊ ก็เอามาเลี้ยงมาดู โอ้ เจ้าโปลานี่หมั่นขยันหมั่นเพียรดูแลเนาะ โยมแม่พิสมัย โยมแม่พิมพ์เนาะ ปี้น้องคานเนาะ ป้อหนานชวน คนเมืองน่านยโสธร เจริญพรเนาะ โยมป้อหนานเนาะ อันนี้ก็นักจัดรายก๋านตังเมืองน่านเหมือนกั๋น เมื่อเจ้าโปลาได้อยู่กับหมั่นขยันดูแลทุกอย่างปัดปัว ก๋านนั้นแม่เศรษฐีก็ฮักก่า ฮักก๋านนั้นก็ไปเล่นตวยละอ่อนเลี้ยงควาย เล่นไปติ๊กๆ โอ้ เปิ้นห่อข้าวไปกิ๋นกั๋น เปิ้นเลี้ยงควาย เมื่อยามก๋างวัน ควายมันนอนหนองนอนน้ำ ละอ่อนก็เอาข้าวมากิ๋น เมื่อควายอิ่มน้ำอิ่มหนอง ก็ไปกิ๋นหญ้าต่อ ละอ่อนก็ตวยก้นควายไป เจ้าโปลาก็มาเศร้าใจ๋หมองใจ๋ว่า โอ้ จะใด เปิ้นเล่นแต่เฮาบึดเดียวเปิ้นก็หนีละเหีย เป๋นแต่หยัง เฮาบ่มีควายก็เลยมาหมองไปหาแม่ ปิ๊กไปหาแม่เลี้ยงแม่เก็บ แม่เศรษฐีก็ว่า เยียะหยังหลานลูกเหย อย่ามาหน้าหมองตองเศร้า เขาหยิกลากะ เขาตี๋ก็บ่ เนี่ย เขาด่าเขาดุมาก็บ่ใจ้แม่ เปิ้นนี่จัดดีอะ เปื้อนฝูงดีกู้คนอะ เปิ้นได้เลี้ยงควายอี่แม่ เปิ้นขี่ควายกั๋นม่วน ลาเนี่ยบ่ได้ขี่ควาย บ่ได้เล่นกับเปิ้น โอ้ย เจ้าแม่ข้าได้ควาย บ่เป๋นหยัง วันพูกแม่จะหื้อป้อไปเซาะซื้อควาย เอาควายใหญ่ๆ เลย เออ เอาใหญ่กว่าหมู่เลย จะหาควายมาหื้อลูก ก็นั้นเจ้าโปลาจะได้ควายมาได้ขี่แล้วนะ อี่ป้ออี่แม่มาเถิงต๋อนตี้สี่ฟังเนาะ มาเถิงรอดเล่าอันเจ้าบุญหลวง ต๋ามตวยยายปวงบทสี่ต่อท่า ฟ้องตั้งต๋ารอฟังนอนลา เจ้าโปลาบ่าวน้อย ตี้เศร้าหมองใจ๋ ไปในข้าคอย ใค่ได้เลี้ยงควายสอดกองแม่เศรษฐี เลยตอบสนองได้ควายมาคอง หื้อตั๋วลูกหล้า ควายหนุ่มสากั๋น ก๋ำลังใหญ่นา หม้อข้าวสองก๋ำโผโป้น เนี่ย ได้ควายหมอกก๋ำลังจะขึ้นงาน หมอกสองก๋ำโผอีกแล้วนะ เออ เอามือเข้าต่อกั๋นสองอัน แล้วป๋ายเขาโผมาคอมือนี่นะ เปิ้นฮ้องว่าสองก๋ำ เออ สองก๋ำ ว่าสองขา สองก๋ำโผ เนี่ย หม้อข้าวสองก๋ำโผโป้น เมื่อเจ้าได้ควาย ดีใจ๋ล้ำล้น ก็ไปแอ่วเล่น ตึงวัน ตวยเปื้อนตี้ฮัก เป๋นรุ่นเดียวกั๋น ไปตึงวัน ห่อข้าวตวยก๋น เออ วันนี้ข้าห่อห้าจี่มา วันนี้ข้าห่อผักลวกมา วันพูกสูเอามาแหมเน่อ เปลี่ยนกั๋น เนี่ย มาแลกกั๋นกิ๋นม่วน ละอ่อนเลี้ยงควายสมัยก่อน สะปายถงเป๋อหื้อโลด สะปายถงเป๋อ เอาก๋งก๋อนเขาก๋ำหื้อโลด ก๋งก๋อนนี่มันอย่างธนูนี่นะ อี่ป้ออี่แม่เนาะ มันตึงอย่างธนูเนี่ย สูมาเต๊อะ เอาว่ากำหยาบนี่นะ เปิ้นฮ้องว่าหีก๋งนี่นะ คนว่ามันหยาบ มันกำมันอิ่มได้ เปิ้นเอาหวายมาแป๋งนี่นะ เปิ้นเอามาสานแป๋งแต๊บๆ เต๊อะนะ ถ้าเอาหินเข้าใส่ก็ยิง ควายหันตึงหลับต๋าตุ๊บๆ อะนะ มันกั๋ว ก้าหันก๋งก๋อนมันก็ตึงกั๋วละ ควายมันฮู้ละ ถ้าคนมันยิงแบ๊ะนี่มันตึงหล่นกั๋นลึบกั๋นลึบกั๋นลึบนะ ควายนะ เป๋นหมู่ เป๋นหมู่ ห่อข้าวตวยกั๋นตวยก๋น นี่ ห่อข้าวตวยก๋น พอเถิงภาคตอน เขาได้ล่วงป๊น ไล่ควายนั้นนอนแจ่น้ำ เขาเด็กเลี้ยงล่วงหลาย ญิงจายบ่ซ้ำ นับได้ปอ 200 คน โต้ ก๋านละอ่อนเลี้ยงควาย 200 คน เขาเล่นสนุกเฮฮาปะปน วิทย์วิ่งยนต์ บ่าแก้วแก่นบ่า บ่าแก้วแก่นบ่า หมากสะก๋าเอาโจ้งต่อหน้า พ่องพระนั้นกิ๋นน้ำ อ้าว ต๋านี่คนได้ก้าน คนนั้นโดนหัวเข่าก๊อก ต๋านี่คนได้ก้าน คนนั้นกิ๋นน้ำ เต้าขี้ปุ๋มปอเบง ละอ่อนมันเล่นกั๋นลูก มันจะใส่เงินใส่ทองหยังสักอย่างอะ เล่นหมากรุกหมากสะกา เอาบ่ามาเล่น บ่าต๋าแสง เอาคืนก้างกั๋นแดนนะ คังลังลงปู๊นน่ะ ม่วน อี่ป้ออี่แม่เล่นอย่างสมัยก่อน มีเฟซบุ๊ก เฟซแบ็ก มีไลน์ มีเลยอะ มีเกม ROV มีฟรีไฟร์อะ โอ้โห ไปปู๊นนะ อ้อ มีเล่นจะเอี้ยะเกมละอ่อนก็เล่นต๋ามภาษา เอาหนังยืดหนังวุ้งมาเล่น นี่ เล่นแก๋งเกิบพ่อง เล่นเสาแหนดพ่อง เล่นหมอนซ่อนผ้าพ่อง อันนี้ สมัยแต่ก่อนเนี่ยมันม่วนลูกเนาะ มันก็เล่นต๋ามภาษาละอ่อน เล่นพนันกิ๋นน้ำกั๋น ถ้าพ่องก็ปอหากปอเอ๊อะ พ่องพนันกิ๋นน้ำ พ่องใส่หัวเข่า วัดกั๋นปอจ๋ำ บ่ผิดโขดย่อฉันใด พ่องว่าใผแป๊จักใจ๊ต๋ามใจ๋ หาบหญ้าหื้อควายของนายแหละข้า อ้อ กิ๋นน้ำกั๊ดละ มันต้า ถ้าคนได้ก้านไปเกี่ยวหญ้าหื้อควาย อ้าว หาบมาหื้อตึงควาย สูควายข้า เอลูละอ่อนบ่น ม่วนได้สาระแฝงธรรม เออ สาธุเน่อ ป้ออาจ๋ารย์หนานชวน คนน่านยโสธร นักจัดรายก๋านเมืองน่านเน่อ คนแซวเข้ามา โยมแม่เพ็ญศรีแหมเน่อ ฟังตางเฟซบุ๊กไลฟ์ ตวยกั๋นต่อต๋าไป หาบต๋าคุน้ำ พ่องว่าซักผ้าหาหลัว หามากำ คนได้ก้านไปหาบน้ำหื้อข้าเด้อ วันพูกนะ หมอนี่ก้าน ไอ้แก้วก้าน ไอ้ศรี วันพูกไปหาบน้ำหื้อข้า เอาควายเข้าบ้านก็หาบน้ำไปตวย เอาใส่อุงน้ำ ไปใส่ถังน้ำเองเนาะ สมัยมีน้ำประปาประเปออะหยัง น้ำก๊อกน้ำแก๊ก มีอะน้ำขวดเป๋นข้าวโว้ข้าววานี่ มีอะน้ำหวานน้ำส้มโซชาโซชานี่ มีกิ๋นอะ เออ เอาไป คนได้ก้าน เกี่ยวหญ้าหื้อควาย หาบน้ำทรายหื้อข้า เออ ลางพ่องก็หาหลัว เอาใส่หลังควายมาโต้ มันจะม่วนปานใดอะเนาะ พ่องว่าซักผ้าหาหลัวมากำ ใส่ใผแป๊เป๋นเจ้าเป๋นนาย เขาเล่นกั๋นม่วน สนุกเหลือหลาย ตึงหญิงตึงจาย พนันกั๋นโดย เจ้าโปลาบ่ผิดแสงสวย จ้งกิ๋นกำใดก็แป๊ แป๊ของคนเมืองถือว่าชนะนะอี่แม่ ถ้าว่าพ่ายแพ้ของคนไทย ถ้าว่าก้านก็คือสู้บ่ได้ แป๊นี่คือแป๊เปิ้น ชนะเปิ้นเนี่ย เจ้าโปลาเล่น 200 คน 200 ต๋า 200 ครั้ง ชนะตลอด เจ้าโปลาเปิ้นมีบุญวาสนาลูก จ้งกิ๋นกำใดก็แป๊ คนตังหลาย ญิงจายอู้แต๊ ก็ไปต๋ามเจ้าติดไป เขาเลี้ยงควายแล้วก็ต๋ามกำหมาย หาหลัวดังไฟ หาบน้ำจ้วยเจ้า แม่เศรษฐีได้หันออกเข้า ว่าม่วนกั๋นดีลูกฮัก ยังมาเอาหลัว มายายเป๋นตัก น้ำก็เต๋มหม้อเต๋มดาน ว่าจ้วยกั๋นแต๊ เฮือนแม่ปอก๋าน นักหนาตึงวัน ละเจ้าลูกหล้า เขาก็เฉลย เศรษฐีแม่ป้า เฮาก้านโปลาเปิ้นนัก ไอ้หล้าหมู่นี้สูเอาหลัวมาหยังตึงวันตึงวัน อี่แม่เฒ่าๆ เป๋นแอ้มเป๋นแอ้ม สมัยก่อนเปิ้นฮ้องว่าแอ้มหลัวเนาะ อี่ป้ออี่แม่เนาะ เสาปื้นเฮียนเนี่ยมันจะมีเป๋นต้นเป๋นต้นเหรอ เอาหลัวเข้าใส่จ๋นปอแอ้มขึ้นกุ้ง ต๋งกุ้งแวงปู๊น กุ้งคือปู๊น โอ้ น้ำก็เต๋มอุง อี่แม่บ่ได้ตักน้ำมานี่ 2-3 เดือนนะ โอ้ กะโปลามันแป๊หมู่ผมหมดยาย เอ้ยนะ แม่เศรษฐี ผมนี่ก้านมันตลอด ก็จ๋ำเป๋นละ เฮาสัญญากั๋นไว้ ตกลงกั๋นไว้ เขาแม่เศรษฐีเส้มยิ้มยุ่ยยุ่ย โอ้ ลูกกูคนนี้ เถิงบ่ได้เป๋นลูกแต๊ กูฮัก มันอย่ามาก้ำแต๊ก้ำว่า เห็นลอ บ่ได้ฮับน้ำได้โบ๊ะหลัว วันพูกก็เข้ากับมาเปลี่ยนกั๋นต๋ำหื้อ เจ้าโปลาเปิ้นนักเล่นหมากสะกา หมากบาลูกผัก เลยตักน้ำหื้อตึงวัน หาหลัวหาไม้ ได้ตกลงกั๋น ยกย่องตั๋วมันเป๋น หื้อเป๋นหัวหน้า เพราะโปลาปัญญาเก่งกล้า เป๋นธรรมดาแม่ไทย แม่เศรษฐีใค่หัวละไม้ ยิ้ม 25 จากกำ ยิ้ม 25 ยิ้มเกิ่งเผิกนี่นะ ยิ้ม เปิ้นฮ้องว่ายิ้ม 25 ยิ้มบ่เต็มปากนี่นะ ใค่หัวในใจ๋ ฮึ่ๆๆ นี่ ยิ้ม 25 จากกำ ว่าเด็กพวกนี้ฮู้เก็บฮู้กำนะ ก๋านกระทำนี้ดีบ่น้อย อวดอู้กั๋นกับผัวกู้ฮ้อย ว่าลูกเฮาลาเก่งนัก เลยปาหื้อหลง เลยปาหื้อฮัก บ่มีขุนข้องหม่องใด เลยป่อยต๋ามเจื้อตี้เขาเปิงใจ๋ ตึงวันไปตวยกั๋นใจ๋ๆ มีวันนึ่งก้า เด็กข้ากึ๊ดได้ ก็ว่าม่วนไปกั๋นนัก เฮาเล่นแป๋งเมืองแป๋งบ้านตี้พัก เป๋นเจ้าเสนาเวียงใจ๋ เล่นหมากสะกาก็แล้วแก่ใจ๋ เล่นหนใดก็ก้านว่าอั้น มีละอ่อนหันคนว่า โอ้ เอ็นน่ะ สุโม สุอั้น สุมากำ อี่ป้ออี่แม่เนาะ โอ้ บะ เฮาเล่นหมากสะกา เล่นหมากบ้าหนใดก็ก้านแก่เจ้าโปลา ก้านแก่เจ้าโปลา น้ำมันแม่มันป้อมหื้อตัก หลัวแม่มันป้อมหื้อเซาะ เฮ้ยโล มันก้านหมด อิ เฮามาเล่นกั๋นจะอี้สู เล่นจะใด เอ้ย เฮาเอิ้นกั๋นตึงญิงตึงจายน่ะ 200 คน เฮาเล่นเป๋นพญาเจ้าเมือง เฮาตั้งไอ้โปลาเนี่ยเป๋นพญาเจ้าเมืองเนาะ เอ้ยโล ละอ่อนนะ มันกำกึ๊ดเป๋นจะใด อี่ป้ออี่แม่ เล่นเป๋นพญาเจ้าเมือง โห ไปเล่นอั้นได้นะ ถ้าเล่นจะอั้น ตังเสนาอามาตย์ ตังในว่อในเวียง ตังก๋านเปิ้นฮู้ เปิ้นจะมายับมาจับหั้นนะ อี้ โอ้ กะเฮากะเล่นกะ หมู่เฮากะ อาจจะเล่นจะได้ อ้อ บ่าเดี่ยวนี้ตั้งละโปลา หื้อเจ้าโปลาเนี่ยเป๋นเจ้ากษัตริย์ เอ็นโล เมื่อมีเจ้ากษัตริย์ต้องมีก๋านกิ๋นเลี้ยงกะสู เอ็นโล จะมีก๋านกิ๋นเลี้ยง จะเอาหยังมากิ๋นเลี้ยง เออ ฟังเน่อ อี่ป้ออี่แม่ จัดม่วนนะเรื่องนี้นะ เป๋นเจ้าเสนาเวียงใจ๋ เล่นหมากสะกาก็แล้วแก่ใจ๋ เล่นหนใดก็ก้านว่าอั้น เฮาตั้งโปลาปกเมืองครองบ้าน นั่งแต้นสมปานหน่อเต้า เอาโปลาเป๋นพญาบาทเต้า คงจะถูกต้องกิ๋นเมือง เขาว่ากั๋นแล้วบ่มีใผเทือง เล่นแป๋งบ้านเมือง แตนหน่วยหมากบ่า ไปลากเอาหิน แก่นหลวง 25 เขาก็ปามากั๋นจัก อ้อ เมื่อมีเจ้าพญา ต้องมีแต้นก่ะ เอโล มีแต้นบัลลังก์ ไปสูไปอ้อมหินตี้น้ำต้ามา ตอดตอดตอด แก่นเต้าหัวจ๊าง อี่ป้ออี่แม่ ละอ่อน 200 คนปากั๋นเอาเครือเขามาก้องมาจัก เอ้า สอง สาม สี่ ยก สอง สาม สี่ ลาก อี้เนาะ โอ้ บ่าหินก้อนใหญ่หาว่าอี้ นับ 1 เถิง 100 เต๊อะบ่า อี้เนาะ หนึ่ง สอง สาม สี่ ห้า หก อี้เนาะ บ่แผว 100 สักเตื้อ โอ้ บ่าห้านี่อู้ยังลวก บ่ลวกบ่า อี้เนาะ เคี้ยวกั๋น เปิ้นก็หนึ่ง สอง สาม ลาก หนึ่ง สอง สาม ลาก ก็ 1 เถิง 100 ลาก เอาเต้ากำลังห้ากับป้อมมีกั๋น ใค่หัวกั๋น ละอ่อนตบตี๋นตบมือกั๋น เล่นกั๋นตวย หยอกกั๋นตวย ไปลากเอาหินน้ำโขงมา แป๋งแต้นหื้อเจ้าโปลาเนาะ เต้าโปลาจะได้นั่งแต้นคำเหลืองอี้หว่า เขาก็ปากั๋นจักไปเอาใบตองมาเป๋นตี้พัก เขียวดิบแห้งก็มี โล อ้อ เฝ้าไหว้สาต้าน โอ้ ว่างอะหยัง ได้จะไปซบหนองกอกหาหมอนี่ ต๋ายตกเก๊าไม้ตะกี้นี่ เอ้า เฝ้าตะกี้อ้อมละ หาว่าเข้ากั๋นที เคารพต้านเจ้า แดงหิบ เขียวดิบแห้งก็มี มาแต่งย้อมเป๋นเมืองดีหลี หาว่าเข้าที เคารพต้านเจ้า อ้าว ทุกคนเคารพอี้เหรอ ยืนตรง วันทยาหัตถ์ หนูเคารพเจ้าโปลาอย่างกับกษัตริย์แต๊นี่ ละอ่อนเขาเล่นนะ อี่ป้ออี่แม่ เล่นเป๋นเสนาพญา เข้าเฝ้าต๋ามภาษาเด็กน้อย ว่าเฮามีเจ้าพญาเรียบร้อย เอ๊ะ จักฉลองกั๋นจา ต้องกิ๋นเลี้ยงต้องต๋ามห้องเกหา เมื่อมีพญานั่งเมืองกิ๋นบ้าน คน 200 ปาย นักหนาปาปาน จะเลี้ยงหยังมันแป คน 200 ปาย ห่อข้าวมาคนห่อแต๊ จะเอาหยังมากิ๋นหื้อแป้ บุบควาย เห็นโล เอาควายใผมาบุบมาฆ่าหั้น จะฆ่าควายกิ๋นกา กะข้าก็มีตั๋วนึ่ง ไอ้นั่นมีตั๋วนึ่ง ถ้าบุบของข้าเดี๋ยวแม่ข้าก็จะมาด่า ป้อข้าก็จะมาซ้อมมา เนี่ย ไอ้โปลานน่ะ มันได้เป๋นพญา เมื่อขึ้นครองราชย์ อ้าว เอาควายมาฆ่า เห็นโล มูลอ่อนหมู่นั้นก็เยียะแต๊นะ อี่ป้ออี่แม่ เยียะเล่นเป๋นแต๊โล หน่อโพธิสัตว์ก่ำจ่างปากนะ เจ้าโปลาก็ดักปาก อ้อ เลี้ยงก็เลี้ยง เอาสูจะกิ๋นก็กิ๋น เอาควายเจ้าโปลาตี้แม่เลี้ยงเศรษฐีหื้อนั่นนะ เอามาฆ่ากิ๋นจิ๊นกั๋น อี่ป้ออี่แม่ นั่นยุ่มย่ำยุ่มย่ำ คน 200 ปายอะ เต๊อะ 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 ปัดปัดเจ๊ะเจ๊ะกั๋น พ่องซ่าพ่องปิ้งพ่องหลับ ตึงญิงตึงจายม่วนกั๋นโล ดู เอาหยังมาเลี้ยงหื้อแป้ อันก็เอาควายพญาแต๊ๆ ฉลองวังใหม่เมืองงาม พญาโปลาเฮาจ้วยกั๋นหาม ขึ้นนั่งแตนความบัลลังก์ต่างห้อง จัดก๋านฉลองโห่กั๋นล่องก้องต๋ามภาษาเด็กน้อย โห่กั๋นเป๋นตั้งเป๋นตั้ง หิวหิวหิว ลวดขาควายเสร็จสรรพเรียบร้อย ควายกู้ฮ้อยโปลา กิ๋นกั๋นแต๊ต๋ามเขาอู้จ๋า ได้เจ้าพญา เปรียบดาว่าอัน ฮอดเถิงยามแลงโปลาเข้าบ้าน เถิงอาคารตี้พัก แม่เศรษฐีก็ถามล่องตัก โห ตั๋วลูกหล้าโปลา หยังมาเดินปิ๊กคนเดียวนั้นนา ควายตี้ขี่มามีไหนลูกหล้า กาว่าหื้อเขาไปเลี้ยงตังนา ก้ายจังแล้วก้าลูกหลัก แม่เศรษฐีก่ำลังเยียะกิ๋นอยู่บนเฮียน ต่ำ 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 ต๋ำน้ำพริกอยู่ โปลาเข้าบ้านมา แม่ ลูกมาแล้วเน่อ โปลามาแล้วนะครับ เอา โปลา วันหยังมาย่างมาคนเดียว หย่องย่อย หย่องย่อยหั้นลูก เปื้อนฝูงมีไหนหมด เออ เขาก็เอาควายเขาเข้าบ้านเข้าจองหมด ไอ้แม่เข้าแหล่งเข้าเล้าหมดอะ เข้าคอกหมดอะ แล้วควายเฮาไปไหน ตี้แม่ซื้อหื้อแต่เจ๊า แต่ว่า ก้าเขานั่นก่ะไอ้แม่ ข้าหื้อลาเนี่ยเป๋นเจ้าพญา ปากั๋นไปลากเอาแต้นหินมาหื้อลานั่ง เอามาแป๋งห้างแป๋งปาง หื้อลาเป๋นเจ้ากษัตริย์ เขาว่าเมื่อมีเจ้ากษัตริย์ก็ต้องมีก๋านกิ๋นเลี้ยงก่ะไอ้โล แล้วเนี่ยจะใด เขาฆ่าควายของลูกเนี่ยก่ะไอ้ โอ้ย เจ้าแม่นายแม่ กิ๋นกั๋นหมดก่อไอ้โล บ่ด่าสักกำนะไอ้ป้อไอ้แม่ แม่เศรษฐีบ่ด่าสักกำ ขนาดใจ้ลูกแต๊นะ เขากิ๋นกั๋นหมดก่อ ถาม หมดเรื่องไอ้แม่ เหลือก้าเขากับหัว หนังถ่ายไว้วันพูกอะ ไอ้โล โอ้ บ่เป๋นหยังลูก บ่เป๋นหยัง บ่เป๋นหยังแม่ เดี๋ยวแม่จะหื้อป้อไปเซาะหื้อแหมตั๋วเนาะ บ่เป๋นหยัง บ่เป๋นหยัง เออ เขากิ๋นก็จ้างเขาเต๊อะ เฮามีเงินลูก อีแม่นี่มีเงิน แล้วกิ๋นกำนะ ขว้าง 10 กำก่ำเสี้ยงนี่ โธ่ โธ่ เข้าบนอันเล้าบนหลอง บนทุเข้าเยียะเข้านี่ โธ่ โธ่ มันจะได้ใส่ประตู๋ อีแม่ทะหลังคาหล่อลงแซ้ำ แม่นี่มันรวย เห็นบ่ เพราะใค่ได้ลูกล้ำเนาะ กะตกแหมวันก็ไปซื้อควายหื้อลูกแหมอะ เนาะ จะไปซื้อควายหื้อลูกแหมตั๋วละนี่ เขาอันลูกใก้จังแล้วกาลูกฮัก เมื่อแม่เศรษฐีเอิ้นถามเกาตัก เจ้าก็ตอบถ้อยว่าต๋า ว่าข้าลูกไท้ มียศเตียมต๋า ตั้งเป๋นพญาปกครองหัวหน้า เขาเลยขอเอาควายไปฆ่าสลองศักดากิ๋นจิ๊น พอเขาตอมกั๋น ปันดังแม่หิน กำเดียวก็เสี้ยงหมดไปเด็กพวกนั้น ได้กิ๋นเปิงใจ๋ บ่ฮู้เยียะใด ต๋ามลายต๋ามฮ้อง แม่เศรษฐีก็อู้ปากป้อง เป๋นอันกาลูกฮัก บ่อู้ไปหลาย บ่ขายไปนัก ก็ยิ้มจื้นสู้ใจ๋บาน ถ้าเป๋นเฮานี้หันลายปากั๋น คงโดนลงทัณฑ์ด่ากั๋นค่อยบาน ถ้าเป๋นเฮา เหลียว ถ้าเป๋นเฮานี่ต๋าย แม่นี่จะซายหื้อหลายผัวนะ หานึ่งว่า หานึ่งว่า หื้อไปเลี้ยงควาย เอาไปหื้อเปิ้นกิ๋นจิ๊นเหีย ไอ้เนาะ แอ่วบ้านมาค่ำได้ยังโดน นี่ เนี่ยมันดีมาติ้วแขนซาย ป๊อก ป๊อก เต้นหง เต้นหง วันเนาะ แม่เศรษฐีบ่ปากสักกำ เป๋นหยังลูกใค่หัว เค่อ เค่อ บ่ได้ วันพูกก็ไปบอกป้อมึง ไปซื้อควายหื้อมันล่าหื้อมันตั๋วเน่อ เมียมันเอาไปเลี้ยงตวยหมู่ เออ นึกว่าจะแผ่ฟอกออก น่าเป๋นว่าเขาไปฆ่ากิ๋นจิ๊นเนี่ย จ้างเขาเต๊อะนะ โอ้ จ้างมันแม่มึง เฮาคนมีเงินเนี่ยเหรอ ได้ลูกมาตึงคน ตี้จะต๋ายตึงวันนี้ เฮาได้สุขใจ๋ย้อนมันลูก เนี่ย ป้อเปิ้นก็เข้าใจ๋ แม่ก็เข้าใจ๋ นี่ ยิ้มจื้นสู้ใจ๋บาน ถ้าเป๋นเฮานี้หันลายปากั๋น คงโดนลงทัณฑ์ด่ากั๋นค่อยบาน เพราะแม่เศรษฐีฮักแปงแฝงฟัน ตึงบ่เดือดนั้นด่าซ้ำ แป๋งหาไทย อู้ผัวเจียงจั๊น ไปเซาะซื้อตั๋วใหม่หื้อมา ก็เอาไปเลี้ยงต๋ามใจ๋บุตรา ส่วนเสหาบ่มีต่ำต้อย ตกแหม 3 วัน ไอ้พวกเด็กน้อย ก็มาคอยต้อยบ่จ้า ว่าเจ้าโปลา ได้เป๋นเจ้าฟ้าพญานั่งเกล้าเขามัน เป๋นกษัตริย์รุ่นเด็กเดียวกั๋น ขาดแหมอันเสนาข้าเฝ้า จะตั้งใผนั้นมาอยู่เฝ้า เป๋นเสนาเงาเตื้อมยศ ไหว้สาพญาโปลาเป๋นเจ้า บัดเดี๋ยวนี้ได้ปกบ้านครองเมือง ได้ฉลองไปแล้วตะวา 3 วันม่วนเนาะ โปลาเนาะ เจ้าพญาเนาะ เออ เนี่ยหยัง เมื่อมีกษัตริย์แล้วต้องมีเสนา ก็แม่นก่อ ต้องมีเสนาแก้ว เสนาหาญ เสนาซ้ายขวาลูก แม่นก่อป้อพญา เฮาจะเอาใผดีหา เอ็นลูก เขาก็อู้กั๋นเนาะ เอาแก้วก้า เอายืนก้า เอ็นเนาะ เอาสีก้า เอ็นเนาะ เอาใผตี้ไหน มาเป๋นหมู่นั้นก็ยู้กั๋นเข้า เอ้า ข้านี่จะเป๋น เอ็นลูก เขาก็เลือกเอาอามาตย์ซ่อนสด เสนาแก้วเวียงใจ๋ เป๋นกู้ขวาซ้าย ได้ต๋ามตี้หมาย ก็จัดกั๋นไป ฆ่าควายตั๋วกา ฆ่าควายตั๋วตี้สองมา เมื่อเจ้าพญามีเสนาแก้ว มีเสนาซ้ายขวา บัดเดี๋ยวนี้เฮาต้องฉลองแม่นก่อป้อพญา หมู่เฮาแม่นก่อ เออ เออ หมู่นั้นก็โห่ตะโกนกั๋น แม่นเนาะ แม่นเนาะ เอี่ย โปลาได้ควายมาตั๋วตี้สอง ก็ไปฆ่าหื้อเมาะ หมู่นั้นเอาไปฆ่ากิ๋นจิ๊นหื้อเมาะ เออ ละอ่อนหมู่นี้ก็ปอเหมาะ ฆ่าควายตั๋วกาฉลองกั๋น สอบสู้จื้นนา เมื่อได้เสนาแหมเมาะ เลี้ยงสังสรรค์ เป๋นก๋านเฉพาะ ม่วนงันตื่นต้องทำไป ปิ๊กมาบ้านแม่เจ้าสายใจ๋ ถามว่าควายมีไหนว่าอั้น รอบตี้สองแม่เฒ่า แม่ย่า แม่เลี้ยงถามว่า โปลาลูก ไปเลี้ยงควายวันนี้ม่วนก่อ ม่วนก่าอี่แม่ เห็นโล แล้วกั๋นอย่ามาเตียวมาแหมเมาะลูก ควายเฮามีไหน เออ วันนี้เขาตั้งเสนาหื้อลูกดู เสนาซ้าย เสนาขวา เสนาแก้ว เสนาขวัญ เขาก็บุบควายหื้อเมาะอี่แม่ เขาฆ่าควายมา เออ นั่น ฆ่าควาย แล้วก็มีหน่อจิ๊น ปันหื้อแม่สักหน่อยคะ เขากิ๋นหมดอะ อ๋อ จ้างเขาเต๊อะ จ้างเขาเต๊อะ ลูก แม่ก็ใจ๋ดีใจ๋บาน ดีใจ๋ตวยลูก เนี่ยดี มีเสนาอามาตย์ มีคนฮักษาลูก เนี่ย เอ้า เอ้า มันเป๋นหยัง แม่จะซื้อหื้อหำ ไม่รู้ โยมแม่อำพร บุญมาปะ ว่าแม่ฟังอยู่เน่อ ต้านพระครู ไอ้ตังจอมตองนะ สาธุโยมแม่ เอ้า เอาไว้ค่ะ กิ๋นแหมฉลอง แม่ก็ดีใจ๋ เอ้า วันพูกป้อมึง เซาะควายหื้อลูกแหมตั๋วเน่อ เอาตั๋วใหญ่ๆ หนนี่ เยลโล เอาตั๋วนึ่งตั๋วสองละ นี่ เจ้าก็บอกไปต๋ามสายบ่คัน ข้ากิ๋นเมื่อวันบ่จ๊า พ่องลาบพ่องแก๋ง ต้มแดงงุ่มงัว ได้เหล่าหมู่ข้าเสนา แม่เศรษฐีบ่ได้เดือดจ๋า ซื้อควายมาตั๋วใหม่ว่าอั้น วันถ้วนเจ็ด เด็กก็ปอปันว่าขาดนงคานเมียฮัก ยังมเหสีร่างดีอวบฟัก เป๋นกู้บาทเจ้าพญา ก็ฆ่าควายนั้น ก๋านวิวาหา ส่วนปุราก็ผงกำถอย มาวันตี้สาม มาตั๋วตี้สาม เอ้า บัดเดี๋ยวนี้ได้เป๋นพญา เฮาก็ฆ่าควายกิ๋นละ บัดเดี๋ยวนี้ได้มีเสนาแก้วเสนาขวัญ เฮาก็ได้ฆ่ากิ๋นควายละ บัดเดี๋ยวเจ้าปุรา เป๋นกษัตริย์ต้องมีมเหสีแม่นก่อหมู่เฮา แม่น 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 ตบตี๋นตบมือกั๋น เฮาจะเอาใผเป๋นมเหสี เอ้า ก้าละอ่อนนะ จะเอาใผเอ็ดโลดโลด แม่ญิงมี 100 ป้อจ๊า มี 100 มี 200 คนอยู่ จะเอาใผคนใดงามๆ คัดฝาล่อ อีหล่ะ เล่นนำจะแต๊นะ จะเอามาเป๋นมเหสี เต๊อะ เอ้ย ใจ๋บ่ ห้า ห้ามเยียะ อีหล่ะ เอ้ย ฟ้องบ่ ห้า ห้ากำเยียะ เยียะ เยียะ อีหล่ะ เอาใผงามๆ ห้านี่มันปองาม อีหล่ะ เอาคนนั้นกับเอาคนนี้ก็ไปหันหั้นคน อ๋อ สะหลีนงคาน นางผู้เป๋นเปื้อนสหายตวยกั๋น เอาเยียะนี่ เป๋นกู้เบื้องบาท เป๋นก๋านแต่งงานเล่นๆ เนี่ย เอ็นโล ได้มเหสีเนาะ เขาก็เล่นกั๋น ไอ้พวกเด็กน้อย ไปฮู้เรื่องลอยอย่างนัก ม่วนเล่นแต่งเอา มัวเมาคึกคัก บทเป๋นพญาเจ้าเมือง จิ๊นควายปะเลอ กิ๋นได้บ่เปือง สนั่นสะเนืองต๋ามหมู่เด็กน้อย เป๋นนิจก๋านบ่ฮู้ถี่ถ้อย พวกหมู่เจยจ๊อยแต่งคิด พ่องเป๋นอาจ๋ารย์โหราบัณฑิต พ่องเป๋นอามาตย์เสนา เป๋นมเหสี เรียกต๋ามภาษา กติกาความเป๋นยามเป๋นคา ได้มเหสี ได้เสนา ได้โหรา ได้อาจ๋ารย์ โน่ ตั้งเป๋นบ้านเป๋นเมืองอีหล่ะ แต่เอาหินมาก่อกั๋น เอาแป๋งห้างอันอย่างเยิ่งเนี่ยนะ เอาเสาขึ้นปะ เสาขึ้นปก ทก เอาเคียเขามาหวัน เอาต๋องตึง ต๋องเหียง ต๋องก้วยเนี่ย เอามาแหนบ แหนบ แหนบ แป๋งปราสาทละอ่อนเล่นกั๋น โอ้ ม่วนกั๋นกะ เสี้ยงควายไปสามตั๋วแล้วเจ้าปุรา นาโหราอามาตย์เสนามเหสี เรียกต๋ามภาษากติกาความ เป๋นยามเป๋นคา มีวันนึ่งก้า นาไปต่อหน้า มีป้อก๊ามาลึกลัก เป๋นนายฮ้อยควายมาจอดยั้งฟัก 500 ตั๋วอ้วนงามดี เตียวตางสอดก้า ละอ่อนก็เลี้ยงควายไปตึงวันตึงวัน อี่ป้ออี่แม่ ในขณะนั้นมีนายฮ้อยป้อก๊า คนสะก่อนเปิ้นจะซื้อควายแม่นก่อ บ้านเปิ้นเอาตังค์ เปิ้นบ่มีรถบ่มีลางหยังอะ เปิ้นก็เอาผางลางเข้าใส่เหียโล เปิ้นก็เอางัวนะ อี่ป้ออี่แม่ เอางัวเอาควาย เปิ้นมีล้อนำหน้าเหียกั๋น แล้วเอาควายเนี่ยก็มัดสายดัง มัดตั๋วนึ่งโยงไปตั๋วนึ่ง 500 ตั๋วเนี่ยไหลมาลง ลง ลง ป้อก๊านายฮ้อย มาหันหั้น อู้ ละอ่อนมื้อนี้เลี้ยงควาย 200 ตั๋วงามเหมือนกั๋น ข้ามานี่แหม 500 เดี๋ยว เดี๋ยวก่อน กูจะไปเซาะซื้อก่อน กูจะไปเซาะจุอ่อนมื้อนี้ จะเอาควายละอ่อน อี่ป้ออี่แม่ นายฮ้อยคือป้อก๊านะ กึ๊ดใจ๋ได้จะเอาควายละอ่อนมาเปาะควายตั๋วไปก๊าไปขาย จะไปเต๊กไปเน่นเอาของละอ่อน ป้อก๊านายฮ้อยบ่ฮู้เนาะ บ่ฮู้ความจริงว่าเจ้าโปลาเนี่ยเปิ้นเป๋นหน่อโพธิสัตว์ เปิ้นจะมีบุญสมปาน เปิ้นจะกล้าหาญแข่งอะหยังกั๋น ฟังเต๊อะ อี่ป้ออี่แม่ ม่วนนะเรื่องนี้นะ มีป้อก๊านายฮ้อยเข้ามาลึกลักลึกลักกั๋นหั้นโล เป ป๋นนายฮ้อยควาย มาจอดยังฟัก 500 ตั๋วอ้วน ปองามดี เตียวตางสอดก้าแห่งห้องสันที ปะใส่เด็กมี 500 ครบถ้วน 200 ครบถ้วน เลี้ยงควายเป๋นสาย ตั๋วปี้มีอ้วน ก็แต่งสำนวนกล่าวตัก ว่าทาละอากามานี่ยิ่งนัก ปอจะขายควายหื้อลุง ใค่ได้แต๊ๆ ตั๋วดำใหญ่สูง จักเอาบำรุงติดไปต่างบ้าน โอ้ ละอ่อน วันนี้สูมาเลี้ยงงัวเลี้ยงควาย เป๋นงัวควายหื้อล้ำเหลือ เป๋น 200 300 ตั๋ว โอ้ ควายผมเนี่ยป้อลุง อันนี้ก็ควายเก๊า อันนี้ก็ควายบ้าน อันนี้ก็ควายเจื้อตึงนั้นน่ะ อันนี้ลอตั๋วนี้ลอควายใผ ตั๋วงันๆ นี่ โอ้ บ่ได้ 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 อันนี้ควายเจ้ากษัตริย์เน่อ กษัตริย์ตี้ไหน โอ้ ผมนี่มีกษัตริย์นะ มีบ้านมีเมือง อ๋อ ไอ้พวกนี่ กึ๊ดจะมาแป๋งบ้านแป๋งเมืองกา ไหนกษัตริย์มึงไหน กษัตริย์ผมจื้อว่าโปลาครับ เป๋นกษัตริย์อายุได้กี่ปี๋ อายุได้ 11 ปี๋ 12 ปี๋ ยอด ตึ๊ด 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 เฮ้ พญากา มาต่อสู้กับลุงแพะ ถ้าว่าไอ้ลานี่ก้านนะ ไอ้โปลานี่ก้าน ลุงจะเอาควายมัน ถ้าว่าลุงก้านไอ้โปลานะ ลุงจะเอาควายลุงหื้อมัน โล ขะนั้นจะเอาควายเป๋นก๋านพนัน จะเล่นหยังกั๋น อี่ป้ออี่แม่ เล่นหมากสะก๋าลูก ก็โปลาเปิ้นเล่นหนใดก็ชนะหนนั้นนะ ลุงนี่เปิ้นว่าเปิ้นแน่เอี้ยนะ จะเป๋นจั่งใดเนาะ จักบำรุงติดไปต่างบ้าน ใผจักใค่ขาย ปอได้ปากตาน พวกหมู่วงวานเด็กน้อย เขาเล่นหนัวกั๋น ฟังกำนายฮ้อย ก็ได้ตอบถ้อยกำไป ว่าขายแต๊ ซื้อแต๊ ข้าตึงบ่ขาย ป้อแม่จ๋ำนายหื้อเลี้ยงเต้าอั้น บ่ดีขายคนเฒ่าต่างบ้าน จะเดือดจะนั้นโต้ษซ้ำ เขาตังหลายบ่อู้ตอบกำ ป่งปันได้กำวาง ป้อแม่ฮู้จักแซ่ฟาดหลัง ตี๋ขนังหื้อเจ็บแสบไหม้ ไปถามพญาโปลาก็ได้ ท่านมีควายหนึ่งนั้น พวกเด็กตังหลายก็จะขัดข้าน ไปบอกต้านเจ้าพญาโปลาสมมุติเป๋นโดยกำจ๋า ไปต่อราคาซื้อกับเปิ้นหั้น เมื่อป้อก๊าควายเขาคนต่างบ้าน ใค่หัวละล้านคะอาคา ไอ้โปลามันจะมาสู้ลุงได้อย่างใด ลุงนี่เป๋นคนตี้ฮู้ราตรีก๋าน ลุงอายุเถิงจะ 50 นี่ก๊าควายมา หัวปอจะหงอกเนี่ย มา แน่จริงเล่นกับลุงบ่ะ ใค่หัวละล้านคะอาคา ว่าบ่ะสูเหย มากล่าวว่าตะละอ่อนเลี้ยงควายนี่นา ยังอ่อนน้อย บ่ฮู้ภาษา อ้างเป๋นพญาไหนมาตี้นี่ เขาก็ปากั๋นกล่าวกำจู๋จี้ ก็จักเจอดี บ่ฮู้บ่ไล่ มีไหนมีไหน พญาตันไทย ปามาจิ่มใก้ลุงกำ มาแต่งกั๋วหนีบ กูจะบีบหำ แต่งว่ากระทำพญามาอ้าง นี่โล นี่ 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 มาหาลุงนี่แน่จริงแล้ว มาแต่งกล่าวหนีบกูกะ นี่กูจะบีบหำอ่อนหมดนี่ ฮ่า ไอ้โล สุมา อี่ป้ออี่แม่เนาะ กำมันว่าจะอั้นเนาะ คนเฒ่าบ่ได้หันละอ่อนตึงอั้นละ เฮ้ย ละอ่อนมานี่ มาไห้มาหุยนี่ เดี๋ยวจะปาดหำเอาคนแก่นนะ อย่า ดอนดักแซ่บอันน่ะ นี่ป้อลุงนี่ก็ว่า เอ้ย มาหนีบกำกูนี่ กูจะบีบหำแตกคนแก่น คนแก่นน่ะ นี่ บีบแอดแตกย่ำแข้งอ่ะ เอ๊ะ แต่งว่ากระทำพญามาอ้าง ปามา ปามา เก่งแต๊บ่ลาง กูจะเอาวางใส่ไว้ปันท่านั้น เอาเป๋นคนใจ๊เดิมพันก็ได้ ควายงามเล่นหมากสะก๋า กิ๋นห้าแตกสาม ถามเก๊าเล่ายังแข่งกั๋นก็ได้ เอาควายของสูมาเป๋นก้าไห้ ถ้าใผคนใดเล่นแป้ ป้อก้าควายนายฮ้อยว่าแต๊ ถ้าไอ้เจ้าโปลา เดิมพันครั้งนี้ บ่หื้อรอดต๋า ใผก้านยังมา ก้าควายเป๋นมันเด็กฝูงชน ก็ปากั๋นต้านไป โปลาฟ้านั้นแข็งไว้ เริ่มเล่นหนที มีควายกะใจ๊ตั๋วนึ่งใส่ได้ประเดิม ซ้ำว่าเขานั้นก็ปันส่งเสริม โห่ร้องก้องเติมเชียร์อยู่จ๋นจ๋น ไอ้หลอดตั๋วแรกเล่นพนัน เอาหมากสะก๋าหรือบ่าบ้าหนำบ้าริมคำ อี่ป้ออี่แม่ เอามาตั้งหนึ่ง ตั้งสอง ตั้งสาม ห้าแก่น อ้าว โจ้ง เอาแน่จริงลุงโจ้งก่อนเลย ผมหื้อ ไอ้เหล่าโปลาว่านะ ปู่เฒ่าเนี่ยโจ้งกะห้าแก่น หลอดต๋าหมด หลอดต๋าหมด โจ้งกำใดก็หลอดต๋า โจ้งกำใดก็หลอดต๋า แต่เต๊อะ โปลากำมาแก่นเดียว โจ้งไปเตี๊ยบ มันโจ้งไปเตี๊ยบ เนี่ย แอนเดียวน่ะโจ้งห้าครั้ง เออ ได้หมด ลุงนั่นหน้าจ๋างนะ เออ ป้อก้า หน้าในหน้าจ๋างนะ เสียควายละอ่อนตั๋วนะ เสียควายหื้อโปลาไปตั๋วนึ่งละ เสียกั๋นจ๋นจ๋น นายฮ้อยเสียที ครั้งแรกวิดสน โจ้งไปบ่โดนแม่นตัด เสียควายตั๋วงามหื้อเจ้าชัดๆ ลวดหน้าเลือดขึ้นบ่วาง เอาตั๋วตี้สอง ใส่ไปต๋ามหลัง ก็เสียแก่ตางโปลาบ่าวเจ้า เอาใส่ไปแหมตั๋วป่ะ เออ กุ้มยอม ไอ้โล กำนั้นโปลาได้สอง ปู่เฒ่านั่นก็เอาควายมาใส่แหมสองตั๋ว เล่นแหมรอบ กำนั้นใส่สองตั๋วก็โจ้งแหมที ก้านโปลาเสี้ยงควายไปสองตั๋วเป๋นสี่ละ กำนั้นลุงนั่นใส่แหมสี่ ควาย 500 ตั๋ว อี่ป้ออี่แม่ จะมาเสี้ยงกับเจ้าโปลาเนี่ยนะ อะโต้ มันจะม่วนนะ ตะโด นี่ โปลาบ่าวเจ้าเด็กตังหลาย เชียร์ไปรีบเข้าตบมือโห่เอาเศร้าๆ ส่วนนายฮ้อยควาย ก็หน้าเหยียกยาวเสียหื้อแก่เจ้าแหมครา จะยั้งก็อายพวกเด็กละอากา ใจ๋บ่ขุนนา เลือดก็ขึ้นหน้า เสียสองใส่สอง ตึงบ่รอท่า หวังได้คืนมา ควายกาด เนี่ย ก๋านพนันนี่ป้ออี่แม่ เปิ้นตึงว่านะ เสียตะหื้อก็ใส่ตะหื้อ มันจั่งเสียง มันจั่งเสียเนาะ มันจั่งเสีย ก๋านพนันมันเป๋นจาอั้นเน่อ ขายกา มันสั่นสะสาย เหงื่อไหลหวาดว่า บุญเจ้าหน่อลาเปิ้นมี จงสัตว์มักบ้า กิ๋นแม่นดีหลี กำเดียวก็มีควาย 10 ตั๋วถ้วน กำนั้นได้ควายมา 10 ตั๋ว ป้อก้าเดินเมืองจักปุดขาดด้วน ใจ๋เล่ล้วนยิ่งนัก เสียควาย 10 ปาย ลวดบ่ได้พัก กึ๊ดจะเอาควายคืนมา ใส่ไปแหม 10 ก้าหมากสะอากา ต๋าได้ก็ต๋าย โจ้งไปก็จ่อย ตะละโจ้งไปก็ก้าน โจ้งไปก็ก้าน เอาเลี้ยเสี้ยงควายกำ 10 กำนั้นโปลามีควายอยู่ 10 ตั๋ว ปู่นายฮ้อยใส่ 10 อ่ะ รอบนี้จะเอาคืนจ๋นได้ ใส่ไป 10 ก้านแหม 10 ได้ 20 เอ้า เอาเลี้ย ตึมได้คืนละ เออ มาเสียก๋านหื้อโปลาน้อย ใจ๋คอยตอยขุนจ้ำ หน้าเปิดต๋าจ๋าง ผิดใจ๋เจนล้ำ ลวดหมดคอกอั้นป้ามา ควาย 500 หายไปตันต๋า แค้นใจ๋โปลา สู้ตึงบ่ได้ มันเลยแป๋งหน้าแฮงบีไห้ ลูกน้องตวยนายเป่าเรื่อง โลยลวดแตกกั๋น หนีไปตึงๆ จะอยู่ต่อสู้ก็อาย หมดควาย 500 ลวดบ่ได้ขาย เด็กหมู่จาย โห่กั๋นจ๋นๆ เออ คนเฒ่าก้านละอ่อนโด เฮ้ย โล จะตี๋ก็บ่ได้ บุบก็บ่ได้ ตั๋วเป๋นคนต้าละอ่อนแม่นก่อ อี่ป้ออี่แม่ ควาย 500 ตั๋วหมดฟึดนะ โปลามีควาย เออ มีควายตั๋วเดียวนะ นี่ อุ้มเอาโป๋ลาโหงขึ้นสะสน อย่างกับเปิ้นโยนหมาน้ำ ป้อก้าควายผิดใจ๋ยิ่งล้ำ ก็ซ้ำจอดจำตันใด ว่ากูเสียฮู้เด็กตังหลาย จักคิดทำลายเหตุก๋ารณ์แห่งนี้ จักเป๋นเช่นใด ลองฟังกั๋นไป ต่อไปบทหน้ายังมีรอ แหมบทตี้ห้าป๋งว่าตา เต้านี้เล่าสู่กั๋นฟังก่อนแลนายเหย โต้ วันนี้มันนะ อี่ป้ออี่แม่เนาะ สองต๋อนครั้งแรกนะ ไห้กั๋นเนาะ ไห้เจ้าโป๋ลาตุ๊กล้ำตุ๊กเหลือ บ่าเดี่ยวโป๋ลาได้ควายมา 500 ตั๋วละ เนี่ย อี่ป้ออี่แม่ เรื่องนี้สอนอะหยัง เนี่ย ก๋านพนันขันต่อ เปิ้นตึงสอนเนาะ เปิ้นตึงว่า ไฟไหม้ 10 เตื้อ ไฟไหม้ 10 เตื้อ เออ โจรขึ้น 10 เตื้อ บ่เต้าไฟไหม้เตื้อเดียว ไฟไหม้เตื้อเดียว บ่เต้ากับเล่นก๋านพนัน เสียตึงทรัพย์ เสียตึงของ เสียตึงเงิน เสียตึงทอง บ่เหลือสักอย่าง ควาย 500 ตั๋ว หั้นก่อ อี่ป้ออี่แม่ อันเนี้ยเป๋นคติสอนใจ๋ ฟังนิยายค่าวเนาะ ในรายก๋าน ฟังหื้อได้เข้าใจ๋ ฟังหื้อได้ธรรมะ ตี๋แตกแสกความหื้อออกเนาะ อี่ป้ออี่แม่เนาะ เวลาใก้โกนเข้ามา วันนี้ถ้าบ่ได้โทรละก้า ปอ 52 นาทีละ ใก้จะหมดเวลา อ้อ ก็เปิดสายเหียน้อยเนาะ อี่ป้ออี่แม่เนาะ 52 53 เหลืออีก 7 นาที เหลืออีก 8 นาทีเนาะ เอา ใผจะโทรเข้ามาก็อนุญาตเนาะ ก่อนจะไปสวดศพนะวันนี้เนาะ เออ อันนี้ก็เป๋นก๋าน อันนี้เนาะ ได้ฟังได้ฮู้เนี่ย เรื่องเจ้าโป๋ลาเป๋นอย่างใด ม่วนนะ อี่ป้ออี่แม่ ต๋อนนี้เขียนไว้เถิงต๋อนตี้ 7 ตี้ 8 อยู่ บ่าเดี่ยวเฮาเล่าเถิงต๋อนตี้ 4 จะแต่งไปเรื่อยๆ อยู่เน่อ จัดรายก๋านวิทยุอยู่เน่อ อ่านป้ายตังหน้า บ่ใจ้มาเอิ้นจะนี่ จัดรายก๋านวิทยุอยู่เน่อ ฮู้อยู่ เอา เจริญพรอี่ป้ออี่แม่เน่อ ใผจะโทรเข้ามาเน่อ อ้าว สายแรก ใผตังใด เจริญพร เจ้า กราบนมัสก๋านเจ้า เจ้า นี่แม่บัวไข ตะวาวันซืนไปกำกา ไปเฝ้าเหลน เออ เฝ้าเหลน บ้านโต่งหัวจ้าง เป๋นแม่เลี้ยง เป๋นแม่เลี้ยง ไว้ สาธุเน่อ สาธุเน่อ อี่แม่เนาะ วันนี้บ่ได้ไห้นะ วันนี้นะ โอ้ บ่ได้ไห้ ใค่หัว วันนี้ใค่หัวเนาะ ฟังกั๋นไป อี่แม่ เวลามันน้อยเนาะ โอ้ อันโทรคนน้อยหน่อย อี่แม่เนาะ เจ้า ชัดเจนดีเนาะ โต้งหัวจ้าง ชัดเจน สาธุ สาธุ เจ้า เจริญพร อันนี้โยมแม่บัวไข โต้งหัวจ้าง สายต่อไปใครเอ่ย ใครเอ่ย ใครเอ่ย เดี๋ยวก่อนเน่อ ฟังเสียงก่อน เดี๋ยวก่อน ฟังเสียงก่อน เจริญพร ได้แล้ว อันนี้โยมแม่ยายพรเนาะ เจ้า เอา โยมแม่ยายพร สันกำแปง ตะวาฟังไปถ่ายทอดอะ เออ ตะวาฟังถ่ายทอดสดละแม่นละ อาจ๋ารย์ ไอ้ทหาร ไอ้ทหารกับจ่าหลวง คือจะมา มาละอย่า สาธุแม่เน่อ วันนี้โทรนักบ่ได้นะ ก็จะหีบไปสวดศพอยู่เน่อ เจ้า สาธุ นี่ยายพร ร้องวัวแดง สันกำแปง เชียงใหม่ เอา สายต่อไป ใครเอ่ย เจริญพร กราบไหว้สาท่านพระอาจารย์เจ้า วันนี้ม่วนนี่นี่ เออ วันนี้ม่วนนี่ โยมแม่ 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 โยมแม่ศรี เออ แม่ศรีกูล ตันตุราช เปิ้นจะว่าแม่บัวไขน่ะ เสียงเหมือนกั๋น เสียงเหมือนกั๋นแหละ เออ หนองล่องฝนตกก่อแม่ เสียงเหมือนกั๋น ตังหนองล่องฝนตกไหม เออ บ่ได้ยินก่ะ มันตก เออ มันตกก่ะ น้อยเดียว ตกน้อยเดียว เออ ตกน้อยเดียวน่ะ สาธุ ตาเพ่กะ ซอแซ่ ซอแซ่ เน่อ อี่แม่เน่อ เจ้า เป๋นก๋ำลังใจ๋เจ้า สาธุ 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 เออ หนองล่องชัดเจน เอา ต่อไป เจริญพร เจ้า สาธุ โยมแม่ อาจารย์สบายดีนะเจ้า สบายดี วันนี้สีจะแหบน้อย สีจะเป๋นหวัด เพราะว่าพี่สาวว่า อ๋อ พระอาจารย์ก็ไปปุ้นนี่ไง เออ ไปก่ะ แต่ว่าไปอยู่ แม่ไปเชียงใหม่นะ ได้แม่ก็สบาย อ๋อ โยม นี่โยมแม่ศรี ไปอัศนีกาโลกนี่นะ อ๋อ เออ ไปปะโยมแม่เทียนแก้วอยู่ โยมแม่เทียนแก้ว หนองยาง เปิ้นก็ถวายอยู่ แม่บ่ได้ไป แม่บ่สบาย อ๋อ แม่บ่สบายนะ ฮักษาเนื้อฮักษาตั๋วเน่อ เจริญพรเน่อแม่เน่อ เจ้า พระอาจารย์ก็มากั๋นเจ้า สาธุ สาธุเน่อ อ้าว สายต่อไปใครเอ่ย เวลามันจ้วนก้น แม่จ๋า แม่โยมน้อยเน่อ พระอาจารย์ บ้านไร่นาน้อยเจ้า โยมแม่น้อย บ้านไร่นาน้อย ชัดเจนนะ อี่แม่เนาะ แต่ว่าไปเก่า แต่ ว่าบ่ได้ไปเจ้า บ่มีหมู่เจ็บหัวเข่าตวย โอ้ หมู่ไปนี่มันจะหื้อหมู่เจ็บหัวเข่านี่มีนักอยู่ เจ้า เจ้า สาธุนะ วันนี้ฝนตกกะปุ้นเจ้า ซั่วๆ ก็ไอ้แม่ก่ำลังย่างนี่นะ เจ้า วันนี้ก็ตกอยู่ มันไหน้อยๆ อ๋อ เจ้า ไหน้อยๆ ชัดเจนนะแม่นะ สาธุเนาะ แหมสักสองสายเนาะ ก่อนจะลากั๋นไป สาธุเจ้า เปิ้นมาแฮบๆ ไปงานศพแล้วนี่ สาธุ เจริญพร สาธุ เจริญพร กราบไหว้สาพระอาจ๋ารย์ เออ สาธุเนาะ วังเหนือฝนตกก่ออยู่แม่ บ่ใจ้วังเหนือเด้อ เออ อันนี้โยมเสริมงาม โยมแม่พัด บ่ใจ้ เออ โยมแม่หวิน เจ้า เออ สาธุเนาะ เพราะว่าโทรศัพท์ วันนาจะลา วันนาจะวันตี้ 5 จะไปวัดอะหยังฮู้เน่อ ไปฮ้องขวัญนาคนะ เสริมงามเดี๋ยวก่อนเน่อ เดี๋ยวถามต้านพุงวัดนาเงาะแงก่อน เออ วัดนาหยังก็ นาเอี้ยง เปิ้นมาหาวันตี้ 5 เดือนหน้าแม่ อ๋อ เปิ้นจะหาไปฮ้องขวัญพระนาคนี่นะ เออ ก่อนเน่อ เจ้า อันลืมถามว่าบ้านหยังเน่อ จะได้ไปปะไปแอ่วหาได้แม่เน่อ เออ จะได้ไปอยู่เนาะ เออ เสริมงามบ่ดาบ้านยามโฮมถามกำเตี้ย สาธุ เจริญพรเน่อ เจ้า กราบไหว้สาเน่อ สาธุ สาธุ เจริญพร กราบนมัสการเจ้า สาธุ โยมแม่อ้อย เอ๊ะ เปลี่ยนเบอร์มันหา อ๋อ เบอร์ไปเลยกะ อันนี้จ๋ำเสียงได้นะ จะอันเปลี่ยนไปเรื่อยๆ เดี๋ยวเจ้าหนี้มันจะฮู้ เออ เป๋นไปก้า ก็มีเจ้าหนี้กะ เจ้า สาธุ สาธุ วันนี้บ้านมอฝนตกก่อแม่ บ่ตกก็ฮ้อน โอ้ อันนี้บ้านเฮาตก เฮ้ย มืดทึ้มเลยกี้นะ เจริญพรอีแม่เน่อ เวลามันนิดเดียวเนี่ย เดี๋ยวแหมนาทีเดียวเนาะ เนาะ เจริญพรเน่อ อ้าว แหมสายนี่มันฮับเดี๋ยวบ่ อ้าว ฟังหมดนี่มันฮับเดี๋ยวเน่อ สาธุ เจริญพร โอ้ หมดเลยจะว่า ฮะ อาจ๋ารย์ สาธุ สาธุโยมแม่ หมดแล้วจังหวะ อู้ วันนี้อู้กั๋นแล้วนี่ เออ อู้กาว่ามาเลย อ่ะ คือแค่ 30 วิ ก็มันจะติดหน้าเปิ้นกะ ติดหน้าเปิ้นกะ แม่ ติดต๋ามไปม่วนแหละ ม่วนแต๊ม่วนว่า ม่วนแต๊ม่วนว่านะ เปิ้นได้ความมา 500 นั่นนะ จะได้แหมฟังเด้อ เจ้า สาธุ สาธุ สาธุเน่อ กั๋นเดียวกั๋นเด้อ จ๋ำได้ก่อนนี่ เดี๋ยวก่อนเด้อ ใผหา มันเสียงเหมือนกั๋นหมดอีแม่ คนฟังนี่นะ งงไปงงมา ไปงงมาเหมือนกั๋นหมด นั่นน่ะ สาธุเจ้าแม่เน่อ เจ้า สาธุ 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 สาธุเน่อ เออ เออ สาธุ เจริญพรเน่อ เวลาหมด หมดเวลา อี่ป้ออี่แม่เนาะ ต๋อนนี้โปลาได้ควายมา 500 ตั๋วแล้วนะ อี่ป้ออี่แม่ ก็หื้อฟังกั๋นไปในติ๊ดหน้าเนาะ ฟังกั๋นไปในติ๊ดหน้าจะเป๋นอย่างใด จบจะใด บ่ฮู้แต๊เน่อ ก่ำลังแต่งได้บทตี้ 8 อยู่ มันจะจบจะใดก็รอฟังกั๋นไป คนแต่งก็ยังบ่ฮู้ว่าจะจบจะใด กำเตี้ยไปเรื่อยๆ เน่อ เออ เวลาหมดแล้วเนาะ เออ คนฟังรายก๋านขอส่งสัญญาณอู้จ๋าปากป้อน ผ่อนาฬิกาไหลมาหลิ่งค่อน สุดตางราจรนัดปบ วันนี้ลาไป ติ๊ดหน้าค่อยคบ บรรจบได้เวลา ติ๊ดนี้บ่ต้า ติ๊ดหน้า ก็มาฟังต่อแหมนะ หมดเวลา ลาไปเต้าอี้ ลาไปเต้าอี้ เจริญพรเน่อ